안녕하세요, 네모입니다. 위플레이에 나왔던 이 사다리꼴 비행기 있잖아요. 그 위플레이에 나왔던 사다리꼴 비행기 변형입니다. 이걸 조금 더 작게 만드는데 그게 조금 더 잘 나는 것 같긴 한데 일단 좀 이렇게 나는 건 비슷합니다. 어떻게 접냐면 되게 쉬워요. 위플레이에 나왔던 사다리꼴 비행기를 일단 접고 피면 이런 모양이 나오거든요. 그럼 이 뾰족한 얘를 내려주세요. 그리고 여기 접은 선 있죠? 그냥 이렇게 접어주세요. 접어주시고 이렇게 여기 선에 이렇게 접은 이렇게 여기가 있을 텐데 올려 접어주세요. 이렇게 접어주시고 그냥 이렇게 비행기 모양으로 이렇게 접고 이렇게 자국에 맞춰서 날개를 접으면 끝입니다. 벌써 끝났어요. 이게 사다리꼴 비행기 더 작게 만들었는데 이게 조금 더 여기가 앞에가 두꺼워서 좀 튼튼하고 이렇게 잘 납니다. 이게 사다리꼴 비행기 그거는 좀 비슷하게 나는데 그래도 잘 날아요. 이렇게 하면은 위플레이에 나왔던 사다리꼴 비행기 변형을 완성했습니다. 안녕.